ఈరోజు హనుమత్ జయంతి. 1,00,000 సార్లు శ్రీరామ జయము రాసిన ఫలితం పొందడానికి, పరిపూర్ణంగా సంపూర్ణ రామాయణం చదివిన ఫలితం పొందడానికి ఈరోజు మనం వినాల్సిన భీమసేనుడు రచించిన ఆంజనేయ స్వామి స్తోత్రము వీడియోలో చూడబోతున్నాము. ఓం యంత్రోద్ధారక నామకో రఘుపతే రాజ్ఞాం గృహీత్వార్ణవం తీర్త్వా శోకవనే స్థితాం స్వజననీం సీతాం నిశామ్యాశుకః కృత్వా సంవిధమంగుళీయకమితం దత్వా శిరోభూషణం సంగృహ్యార్ణవముత్పపాద హనుమాన్ కుర్యాత్ సదా మంగళం. ప్రాప్తస్తం సతుతారకీర్తిరనిలః శ్రీరామపాదాంబుజం నత్వా కేశపతిర్జగాత పురతః సంస్థాప్య చూడామణిం విజ్ఞాప్యార్ణవలంకనాదిశుభకృన్ నానావిధంభూదితం యంత్రోద్ధారకనామమారుతిర్యం కుర్యాత్ సదా మంగళం. ధర్మాధర్మవిచక్షణः సురతరుర్భక్తేష్టసందోహనే దుష్టారాధికరీంద్రకుంభతలనే పంచాననః పాండుజः ద్రౌపద్యై ప్రదదౌ కుబేరవనజం సౌగంధిపుష్పం ముదా యంత్రోద్ధారకనామమారుతిర్యం కుర్యాత్ సదా మంగళం. యఃకిర్మీరహిడింబకీచకభగాన్ ప్రఖ్యాధరక్షో జనాన్ సంహృత్య ప్రయయౌ సుయోధనమహన్ దుశ్శాసనాదీన్ రణే పిత్వా తద్హృదయం సఘోరకతయా సన్మంగళం తత్తవాన్ యంత్రోద్ధారకనామమారుతిర్యం కుర్యాత్ సదా మంగళం. యో భూమౌ మహతాజ్ఞయా నిజపతేర్జాతో జగజ్జీవనే వేదవ్యాసపదాంబుజైకనిరతః శ్రీమధ్యకేహాలయే సంప్రాప్తే సమయే త్వభూత్స చ గురుః కర్మంతి చూడామణిః యంత్రోద్ధారకనామమారుతిర్యం కుర్యాత్ సదా మంగళం. మిథ్యావాదకుపాశ్యకంఠనపటుర్ మత్వాభితో మారుతిః సద్భాష్యామృతమాతరాన్మునిగణైః పేపీయమానం ముదా స్పృష్ట్వా యः సతతం సురోత్తమగణాన్ సంపాద్యయం సర్వదా యంత్రోద్ధారకనామమారుతిర్యం కుర్యాత్ సదా మంగళం. భాగార్కార్గసమానసాంధ్రపరమా సాకీర్కకాకారిభిః విద్యాసార్గజవానరేరితరుణా పీతార్కచక్రః పురా కంకార్కానుచరార్కదబ్జచరయా తప్తాంగజాతాన్ విధో యంత్రోద్ధారకనామమారుతిర్యం కుర్యాత్ సదా మంగళం. శ్రీమద్వ్యాసమునీంద్రవంద్యచరణః శ్రేష్ఠార్థసంపూరణః సర్వాకౌకనివారణః ప్రవిలసన్ ముద్రాతిసంభూషణః సుగ్రీవాదికపీంద్రముఖ్యశరణః కళ్యాణపూర్ణः సదా యంత్రోద్ధారకనామమారుతిర్యం కుర్యాత్ సదా మంగళం. యంత్రోద్ధారకమంగళాష్టకమిదం సర్వేష్టసందాయకం తుస్తాభద్రయవారకం ద్విజగణైః సంగృహ్యమానం ముదా భక్తోగ్రేసరభీమసేన రచితం భక్త్యా సదా యః పఠేత్ శ్రీమద్వాయుసుధప్రసాదమతులం ప్రాప్నోత్యసౌ మానవః.